불러주세요. 당신은 무엇 때문에 슬픈 걸까? 사실은 두려움이던 거죠. 함께 미래 그리던 우리는 없고 싸운 오늘 성들을 부셔버린 것을 노린 거야. 슬프다 너길 바치면 넌 언제나 게임 눈을 모든 걸 죽일까봐 우린 모든 것을 그를 떠나지. 사랑이 넌 사람에게 모두가 이미 저기 때문이야. So far away. 사이의 싸움이라는데 내가 보기에는 외로움들과의 싸움. 눈물이 터져 나오면 그대 흐르던 뒤 당신의 사랑받기에 보이는 충분한데. 저희가 이 곡들이 잘안돼? 거의 안 들었는데. 관객이 들어오니까 다음 곡 주세요. 상처받은 사람, 스며드는 사람, 나는 그 사람, 나는 그 사람, 나는 그 사람. 처음 가는 것은 각색이지, 그냥 나로 살아. 다들 사랑하겠지, 다들 사랑하겠지, 다들 바래가겠지, 무시하겠지. 사람들은 변하지, 나는 변했듯이. 세상이 Why so serious? Why so serious? Why so serious? I'm so serious. I'm so serious. I'm so 우리 흘러가는 대로 흘러가서 굳이 너만 솔직히 특별한 사람 정말 다른 사람들 어려운 게 너무 뭐 정말 좋은 게 그대로만 보이지 않지 불편한 대로
그 적은 상황들에만 먹은 삶을 지치게 누가 사람인지 넌 몰라 있는 내가 보기엔 내 운명에 난 평범한 너의 나이는 내가 나 죽여라 누구 기억하는가 또 누굴 미워하는가 누구 위해 사는가 또 누굴 위해 우는가 누굴 위해 우는가 이것이 사랑 아닐까 사랑이란 단어에 눌러서 난너의 심리 잊고 사는 것이 말야 사랑이라 당신이 그리워하는 것은 그리울까 아니면 네가 내 믿어서 편을 그릴까 내가 그리워하는 것은 말야 아니면 후회와 미련이 나는 그때가 하는 것은 아니면 그 속에 모든 돌이 그에서 난 그저 하나씩 웃어보려 해 네가 내 그때를 회수하기에 수고서 우리가 추억한 고민을 더 그때